เอาเลือกเอาได้ พระเช่ามาจากเหมามาจากหิ้ง เริ่มต้นราคา 10 บาททุกองค์ครับ ได้เลย งานตลาดพระบ้านนาตาลได้มื้อนี้ อาจารย์เลได้เพิ่นเปิดตลาดพระมื้อนี้ คนหลายเด้เนาะ คนหลายอยู่ได้มื้อนี้ เริ่มหลายขึ้นหลายขึ้นแล้วนะ มื้อนี้หลายหลายได้มื้อนี้ ยังสิมาอีกอยู่ได้ เป็นซาวผู้ใด บ่ บ่ พระเจ้าค่าบุญอยู่นี่ อ๋อ มื้อนี้เริ่มหลายได้มื้อนี้ ครับ เออ ขนาดเช้าๆ คนยังมาหลายอยู่เลย ช่วงเช้า ช่วงเช้า พระนี่ พระเช่ามาจากหิ้งนี่ รู้สึกว่าตัวเก่าก็สิเก่าดีได้เบิ่งแล้วนี่ท่านเอง พระสมเด็จเก็บ จะว่าเก่า เก่าดีตัวนี้นี่ท่าน นี่เก่าแฮงตัวนี้ นี่เก่าแฮง อันนี้คือเอาพระจังหวะนี่ พระรอดได้เฮ้ยนี่ พระรอด พระรอดได้นี่ เจ้าเอิ้นพระรอด นี่พระเช่าเหมามาจากหิ้ง 10 บาททุกองค์ จนยาคาสูงขึ้นมาท่วมหัวพี่ โอ้ พระเพิ่นเอามาใหม่ ครับ ไอ้ครีเอเตอร์เพิ่นเอามาใหม่ พระครีเอเตอร์ จัดไป จัดไป เลือกก็ได้ องค์ละ 10 บาท ขายให้ถูกๆ โอ้ มีหินโบราณเฮ้ย นี่จักหินหยังเฮ้ย หินนี่แปลกๆ ว่ะ ถืกใจองค์ใดสำเอา ถืกใจแล้วบอก เห็นไหมเสี่ยว ถืกใจแล้วบอก ถืกใจแล้วบอก ได้งานตลาดพระบ้านนาตาลมื้อนี้กะ ตอนเช้าเด้ คนกะกำลังมาเด้มื้อนี้ วันศุกร์มื้อนี้ ศุกร์สัปดาห์หรือวันอาทิตย์อาจสิมีคนมาเปิดตลาดพระ โดยเฉพาะอาจารย์เลเด้ เป็นผู้ทีมงานเปิดตลาดพระทุกวันอาทิตย์แล้วก็วันศุกร์ ใผจะได้เครื่องรางของขลังกะมาซื้อได้ ได้งานตลาดพระบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มีเฉพาะวันอาทิตย์แล้วก็วันศุกร์เด้อพี่น้องเด้อ ใผจะได้เครื่องรางของขลัง เริ่มต้นตั้งแต่ราคา 10 บาทเป็นต้นไปได้ นี่เซียนพระเพิ่นกำลังส่องพระ